আসসালামু আলাইকুম। গাছ তনে কিছু বেগুন ফাড়ি গিয়া আজকে আনলাম বেগুন ফাড়িয়া। দেশ তনে আইছে মারা মাছর শুটকি। তে বেগুন দিয়া আর মারা মাছর শুটকি দিয়া রানমু আজকে। আসলে হাতর দেওয়া শুটকি অনেক মজার। গছ অইযিবো, ভয় করে খাইতে। আলু দিয়া রানলে অনেক মজা লাগলো নে, পাতলা পাতলা করিয়া শিরা দিয়া, লাম্বা লাম্বা টাইপ টাইপ করিয়া আলু কাটিয়া দিলে খাইতাম দেশো, বালা পাইতাম। আরক দিন রানমু আলু দিয়া, আজকে রান্দিলাই গাছর বেগুনগুলা নষ্ট অইযিবো। তে নতুন আইছে শুটকিগুলা, কিছু বেগুন কাটিয়া ভিজাইয়া রাখলাম, মশলা লইয়া রাখলাম, 2 চামচ মরচর গুঁড়া, 1 চামচ কারি পাউডার, আধা চামচ হলদির গুঁড়া। আর শুটকিগুলা ভিজাইয়া রাখছি, কিছু কাঁচা মরিচও কাটিয়া রাখলাম গাছ তনে আনিয়া। আসলে বালা লাগবো ভাই বইন অকল, দেখবায় তুমরা কষ্ট করি আমার ভিডিওটা। অনেক খুশি অই আমার দেশর ময়না পাখিরা আমার ভিডিওটা দেখো তুমরা। ধন্যবাদ তুমরারে। যারা ইউটিউবর ভাই বইন আছইন, তুমরা ভিডিওটা দেখো, অসংখ্য ধন্যবাদ। পাশে থাকবায়, আমিও তুমরার পাশে আছি। বিসমিল্লাহির রহমানির রহিম কইয়া একটা চুলার মাঝে পান বইলাম, কড়াই দিলা বইলাম, তারপরে 2 চামচ সানফ্লাওয়ার তেল দিছি, আর একটা পিয়াইজ দিছি কাটিয়া, আর দিছি আধা চামচ লবণ। বালা করি পিয়াইজটা কষানি অওয়ার পরে মশলা অ্যাড করমু। এখন পিয়াইজ দিয়া ঢাকনা দিয়া আরবারও গুড়িয়া রাখি দেই কিছু সময় লাগি, পিয়াইজটা কষানি অউক বালা করিয়া। শুটকিগুলা বালা করি ধুই এখন বেগুনটাও ধুইয়া রাখিলাই, মশলা কষানি অইতে অইতে আমার কাম করিলিমু কিছু। আসলে রান্দার কাম তো অনেক ঝামেলা, অনেক কিছু কিচেনও ভরি যায়। নিজর কাম তো আর নিজেই করা লাগবো। মশলা দিলাইমু এখন, পিয়াইজ কষানি অইগেছে কিছু বালা করিয়া, মশলা দিয়া কষাইয়া একটু পানি দিমু, দিয়া আরবারও মশলাটারে কিছু বালা করি কষাইমু। আসলে হাতর মারিল মাছর শুটকি তো আলা শুটকি, তে শুটকিগুলা যদি এখন বালা করি বাগারও কষাইলেই তো হয়তো ভাঙ্গি যিতো পারে। চিন্তা করলাম, তে বেগুনগুলা পয়লা কষাইলাই গিয়া মশলার মাঝে, তারপরে শুটকি দিলাইমু। আসলে দেখছি রানছি ইলা যেলা বালা অইছে তরকারিটা গিয়া, খাইতে অনেক বালা লাগছে, শুটকির গরান আছলো গিয়া। থাকিও রঙ্গিলার ভাই বইন অকল, তুমরা রঙ্গিলার সাথে, আর ছোট ছোট ছেলে মেয়েরা অনেক ভালোবাসো, তাই তুমরা আমার ভিডিওটা দেখরায়। ধন্যবাদ তুমরারে, দোয়াও করি আল্লায় তুমরার বালা করবো। মশলা কষানি পরে দিলাম একটু জুল, তারপরে অ্যাড করিলিমু বেগুন, আর বেগুন অ্যাড করিয়া কিছু লাড়াচাড়া দিয়া শুটকিগুলা অ্যাড করমু, কারণ আসলে আতো মারিল মাছর শুটকি ভাঙ্গি যিতো পারে, তাই কিছু ডরাইরাম। থাকো তুমরা, দেখবায় বেগুনর তরকারি শুটকি দিয়া অনেক মজা। বন্ধু যাইও না রে, থাকো আমার হৃদয় বাসরে, থাকো রে প্রাণ বন্ধু যাইও না। আসিলে নগরবাসী, দেখাইমু কালো শশী, তোমায় আমায় পাইবে না। আসলে রঙ্গিলা কিতা করি, গুনগুন গুন করি গান গাই রান্দার সময়। খনে আল্লাহু আল্লাহু করি, খনে গজল কই, খনে গান গাই। আর গাছর কাঁচামরিচ, আর তো গরান দিলাইছি ফাড়িয়া। তারপরে শিরা দিলাইমু, আর বক বক করি উতরাইয়া তরকারিটা লামাইলিমু। আশা করি তুমরার গেছে বালা লাগবো। দেখবায় তুমরা, লাইক দিবায়, সাথে থাকবায়। মরিলে কান্দিস না আমার দায় রে জাদুধন, মরিলে কান্দিস না আমার দায়, মরিলে কান্দিস না আমার দায় রে জাদুধন, মরিলে কান্দিস না আমার দায়। সূরা ইয়াসিন পাঠ করিও, বসিয়া খাঁচায়। যাইবার কালো বাঁচি যেন শয়তানের ধোকায় রে জাদুধন, মরিলে কান্দিস না আমার দায়। আলহামদুলিল্লাহ, বালা করি উতরাই যাউক, চুলার গ্যাস অফ করিলিমু। দেখবায় তুমরা লগে থাকো, আরো কিছু আছে ভিডিওর মাঝে দেখতে পারবায়। আস্তে আস্তে আলহামদুলিল্লাহ অফ করিলিমু গিয়া। কেমন লাগছে ভাই বইন অকল কইবায় তুমরা রঙ্গিলার রান্দা। আসলে অনেক মজা, বেগুন দিয়া আর টেংরা শুটকি দিয়া। দেশ তনে আইছলো টেংরা শুটকি গিয়া, আজ টনটনা শুকনা শুটকি গিয়া। আচ্ছা, তুমরারে থুড়া লাড়িয়া দেখাইলাই রঙ্গিলায়, অত সুন্দর অইছে। আর গাছর বাইঙ্গন লাম্বা লাম্বা করিয়া আর গাছর কাঁচা মরিচ দিছি সুন্দর করিয়া। আসলে সত্যি অসাধারণ একটা তরকারি অইছে। কালা বাইঙ্গনের দলা ফুল, রুমালে গাতিয়া তুল। কইনা গো তোর দয়ার মাইজির মায়া তুল। আল্লাহ, বেগুন দেখলে নানি মনে কয় গান কইবার গিয়া। কালো কালো করিস নে গো ও গুয়ালের ঝি, বিধাতা করেছে কালো আমি করব কি? কালো কালো করিস নে গো ও গুয়ালের ঝি, বিধাতা করেছে কালো আমি করব কি? এক কালো যমুনার জল সর্বপ্রাণী খায়, আরক কালো। আলহামদুলিল্লাহ, আমার তরকারি রান্দা অইগেছে। থাইক্যো তুমরা রঙ্গিলার পাশে, দেইখ্যো রঙ্গিলার তরকারি, বেগুন দিয়া, দেশর টেংরা মাছর শুটকি দিয়া। মাশাআল্লাহ, অনেক সুন্দর কালার অইছে। আল্লাহ হাফেজ, ধন্যবাদ সবাইরে। আর একটা খানি বানাইমু, দেখতে থাকো তুমরা। ছোট ছোট ইছা মাছর শুটকিরে বাজিরাম, তারপরে বাজিয়া শুটকিগুলা কুটিয়া নিমু, ব্লিন্ড করইন কেউ, তে আমি ব্লিন্ড না করিয়া আদা রসুন যেকটাত কুটি, অকটাত কুটি নিমু। কাটিয়া রাখছি একটা লাল পিয়াইজ আর গাছর কয়টা লাল কাঁচামরিচ, আর দিরাম বাখর পাতা, আর লাগবো এক চিমটি লবণ আর এক চিমটি লাল মরিচের গুঁড়া। দেখবায় তুমরা যদি কেউ বানাইয়া খাও, খাইবায়, অনেক মজা লাগে। ড্রাই শুটকি চাটনি, কত সুন্দর কালার, পাগল পড়া, পাগল পাড়া, মন হেরে নে এই চাটনি দেখলে। আর রঙ্গিলার কথার মাঝে ভুল ত্রুটি অইলে রঙ্গিলার ভাই বইন অকল রঙ্গিলারে ক্ষমা করি দিও। আশা করি তুমরা আমার পাশে আছো, পাশে থাকবায়, সাথী হইবায়, সাথে আছি আমি। ধন্যবাদ সবাই সকলরে। আমার ইছা শুটকির চাটনি কিলা কুটি আমি, দেখো বড়ই চাটনি। ও নাতিন বড়ই খা, বড়ই খা, হাতে দিয়া নুন। আসলে ইটা বড়ই চাটনি নায় তো, শুটকি চাটনি। বড়ইরে অউলা কুটি আমরা দেশো কুটনির মাঝে চাটনি করতাম, অনেক মজা লাগতো গিয়া। লাল মরিচের গুঁড়া, কি সুন্দর কালার। আর আমার রাজনরে কইমু বড়ি বাইয়া মাছ আনতো, টেংরা শুটকি আইন্না আমি শুটকি চাটনি বানাইলিমু গিয়া। আসলে মনে পড়ে সেই ছোটবেলার স্মৃতি, কত বড়ি বাইয়া মাছ মারতাম, সুন্দর লাগতো জাল ঠেলাইয়া। আসলে আমি কোনোদিন মাছ মারছি নি জাল ঠেলাইয়া, যাইতাম ভাই তারার লগে, সুন্দর লাগতো দেখতাম গিয়া। কত সুন্দর কালার নানি ভাই বইন অকল, কইও তুমরা কিলা অইছে। I love you, I love you সকলরে, ধন্যবাদ। পাশে থাকো রঙ্গিলার। আসসালামু আলাইকুম। খাইতায়নি রে ময়না পাখি, হাফেজ। আবারও দেখা অইবো রঙ্গিলা তুমরার সাথে কোনো রেসিপির মাধ্যমে, আর ভর্তা, ভর্তা বানাও আমারে।